អលះហើយទីបំផុតតារាសម្ដែងមីងផល្លាចេញសារសុំទោសទាំងទឹកភ្នែកទៅកាន់អ្នកម៉ែហ៊ុនស៊ីណែនក្នុងសូមអភ័យទោសពីអ្នកម៉ែនៅទង្វើដែលខ្លួនបានប្រព្រឹត្តបងប្អូនជាទីគោរពរាប់អានរឿងរ៉ាវដែលនឹកស្មានមិនដល់នៅពេលកន្លងទៅជាមួយនឹងអ្នកនាងត្រិនផល្លាក្រោយពេលដែលល្បីលឿរឿងលេបថ្នាំដើម្បីបញ្ចប់នៅអ្វីអ្វីទាំងអស់ឥឡូវនេះ cứ đo bê xong tô mà đòn bịa cha lục bôn mình khó men cứ bôn trâu nè bẹ bôn chú môi nâng rồi nếp bạc dục rồi nếp chú đo bê xong đây hú khi mình là vây krai tay bị bịa xong tô mà riêng đáy đọc nếu khá nông xa ca mà phía môi nì thú vội phèn phèn chỉ trả tu nửa ca cha bà rõ mẹn tên rồi hốt đó miên ca lước láng xinh xinh khi nê tay mà đòn xong chùm riêng phong này thẳng អ្នកនាងត្រិនផល្លាបានប៉ះពាក្យសម្ដីជាមួយនឹងលោកជំទាវហ៊ុនស៊ីណែតនៅក្នុងខមមិនមួយចំនួនរហូតដល់មានការប្រមានធ្ងន់ធ្ងរអំពីសំណាក់កូនកូនរបស់លោកជំទាវដោយសម្ដីនៅការមិនពេញចិត្តយ៉ាងខ្លាំងចំពោះទង្វើរបស់នាងយ៉ាងណាក៏ដោយរហូតមកទល់នឹងពេលនេះអ្នកនាងត្រិនផល្លាទំនងជាដឹងខ្លួនខុសហើយបែរជាមកសុំទោសលោកជំទាវហ៊ុនស៊ីណែតចំចំនោះ ពេលពាន់ជាមួយនឹងបញ្ហានេះដូច្នោះកុំអោយប្រិយមិត្តរបស់យើងរងចាំយូរសូមមេត្តាជួយ យ៉ាងណាក៏ដោយរហូតមកទល់នឹងថ្ងៃទី10ខែកក្កដាឆ្នាំ2022នេះមហាជនមានការផ្ញើប៉ាល់ក្រោយពេលដែលទទួលដំណឹងថាអ្នកនាងត្រិនផល្លាអតីតប្រពន្ធរបស់ពូចោបានព្យាយាមលេបថ្នាំនិងមិនត្រឹមតែប៉ុណ្ណោះគិតខ្លីដែលនៅក្នុងនោះធ្វើឲ្យមហាជនជាច្រើនឆ្ងល់ថាជាការសម្ដែងឬយ៉ាងណាអតីតប្តីប្រពន្ធរបស់អេដមីនជីងចော့ដែលនាងត្រិនផល្លាបានចូលមន្ទីរពេទ្យសង្គ្រោះបន្ទាន់ ដោយលើកឡើងថានៅក្នុងមន្ទីរពេទ្យរុស្ស៊ីដោយសារតែករណីលេបថ្នាំលេបបញ្ចូលគ្នាជុំវិញរឿងរ៉ាវនេះប្រភពពីក្រុមគ្រួសារចំពោះអ្នកករណីដែលនាងព្យាយាមបែបនេះដោយសារតែនាងកើតជំងឺបាក់ទឹកចិត្តដោយសារតែកើតជំងឺ នឹងធ្វើឲ្យមហាជនជេរនាងធ្វើឲ្យនាងទទួលយកមិនបានរហូតដល់ថ្នាក់គិតខ្លីបែបនេះរហូតបើយើងទៅតាមព័ត៌មានបានឲ្យដឹងថាស្ថានភាពរបស់នាងគឺមានសភាពធ្ងន់ធ្ងរនិងមិនដឹងយ៉ាងម៉េចយ៉ាងម៉ាសូមបញ្ជាក់ផងដែរថាកាលពីពេលថ្មីៗបញ្ហាចំនួនរវាងពូចោនិងអ្នកនាងត្រិនផល្លាក៏ក្រាស់បណ្ដាញសង្គមតិកតុកដោយភាគីម្ខាងតែងតែផុសឌឺដងគ្នា នឹងរោគត្រូវរៀងរៀងខ្លួនទន្ទឹមនឹងគ្នានេះបន្ទាប់ពីមានបញ្ហាចំនួនគ្រួសាររវាងពូចោនិងអ្នកនាងត្រិនផល្លាបានទម្លាយសារដូចជាធ្វើឲ្យឡាយវីដេអូបោះស្រាយជាច្រើនរហូតដល់ធ្វើឲ្យមានប៉ាប៉ពណ៌ដល់កិត្តិយសរបស់លោកជំទាវហ៊ុនស៊ីណែតធ្វើឲ្យលោកជំទាវហ៊ុនស៊ីណែតទ្រាំមិនបានឡាយបោះស្រាយនិងប្រលះធ្ងន់ធ្ងរចំពោះអ្នកនាងត្រិនផល្លាជាបន្តបន្ទាប់ ហើយចុងក្រោយលោកជំទាវហ៊ុនស៊ីណែតបានទម្លាយសារបន្ថែមថាបុគ្គលខ្លះគឺមិនដឹងរឿងរបស់ខ្ញុំទាំងស្រុងទេសូមកុំប្រញាប់ធ្វើការសន្និដ្ឋានវាយតម្លៃខ្ញុំលឿនពេកតែបើលើកខ្ញុំយកមកនិយាយក៏ត្រូវនិយាយដោយចិត្តមេត្តាកុំវាយប្រហារបង្កាច់បង្ខូចដោយកំហឹងនោះឡាយព្រោះវាមានកម្មពៀធ្វើមកលើខ្ញុំគឺប៉ះពាល់គេហើយ តាំងតែពីការរឿងអាស្រូវនិងករណីការរឿងវប្បធម៌លើកម្រាមដៃដប់សែនជ័យបារមីសុំទោសរួចខ្លួនដូច្នេះច្បាប់ត្រូវឯកគៀនសិនទៅឲ្យប្រទេសខ្ញុំអើយមនុស្សខ្លះសំដីវាចេញមកបាត់សង្គមគេស្អប់មកប្រទេសដោយឡែកស្រាប់តែនៅក្នុងថ្ងៃទី11ខែកក្កដាឆ្នាំ2020នេះ ក្រោយពេលដឹងដែលកំហុសខុសឆ្គងរបស់ខ្លួនអ្នកនាងបានធ្វើការឡាយសុំទោសបង្ហោះជាសាធារណៈចំពោះលោកជំទាវហ៊ុនស៊ីណែតដោយរៀបរាប់ថាលិខិតសុំអភ័យទោស
Xong cổ rộp chun lộp chùm tiêu hôn xì nèn. Chỉ tì cổ rộp đọc bông khắp bùa. Cần lòng mong nên khi nhóm comment. Chả lại cho lòng chùm môi nâng lộp chùm tiêu. Đói bổng miên chạy tà nát vội bà bò đọc kia tì chua lộp chùm tiêu chạy tùm lại. À xa rai hẹt nì. Nên khi nhóm xông khăn tay à phây tốt chùm bùa ca chạy tọc. Chùm môi nâng lộp chùm tiêu rư có tùm vừa. Đại mần xóm rung nà môi đại bàm bọc rớt. Đói chạy tà nát rư ai chạy tà nát cái đây. Có sức xôm cổ rộp, lộp chùm tiêu mê ta lớp lên tù. Đó rụng nên khi nhóm đó cái đây ăn ở cửa. Xôm lộp chùm tiêu hôn xì nàn, mê ta tù tuôn. Nơi ca cổ rộp đó không có phút bì niên khi nhóm. Cái rõi bê đây tù tuôn ca phó nịp liềm. Bì nạn nên tuần phó lại chùm bút lộp chùm tiêu hôn xì nàn. Miền mà hai chùn chỉ tràn miền ca comment thà. Lý khẩn ní mần toán trăm trơ tam tùm rộng bài bọt. Rốt tờ bàn tế tế bà cua tế cua oi xa xa đẻ. Đại bàn bà ôn bàn bằng hai chán tế môi tù tù sqo cầm học chung. Đại bàn bà rớt nè bê cần lòng mọc đói chết tà nè. Cái đây à chết tà nè cái đây. Bà ôn nâng đang khó chết xong tù. Bà ôn nâng ai tờ viện bằng tò bàn. Bọn nâng ngại pinh chất đông ẩm phí xa mặt tờ phía bà ôn cứ oi dè. Chè khai đài mẹn tên sao. À vây đại bọn xoay trâu thử. Cô bằng chốc ca bắt đăng bắt đoàn khả nìa. Trước bằng chốc ca lãnh lẹ đòi miền phiếp thay thân nổ. Nên ca bằng hoa xa điểm đàm. Chạy đo rưu cơn. Mình tha tay ở đất xoa mây rưu mà hai chút nụ tề. Ní cổ rõn tay chia dỗ bò rộ bọc nhầm. Rú ca lại rộ bọc bóng sợi miền ca ở nơi ca vị ca nâng sống đầy khlạc. Ai nâng chú con nở bê đại bóng sợi miền cổng hẳn. Bê nụ bò màn ai thua ở vầy ban cao tay bị thua chân. Ôi trả chạy nụ tì. Bà bông cứ thả bông chỉ chôn đồn cửa. Trời thua ôi kì ảnh nâng. Nâng phở chôn mốc nâng ở vây đai chỉ cà phật. Hai dương ai có họ kê bàn. Tại mình ai có họ luôn anh bàn tì. Đôi chân nó bộ rộng miền ni miền phần nâng. Đàm bây tụi bàn ở bộ rộng miền thamay thamay bàn thèm tiết. Số mê ta chú ý subscribe nâng like.